約翰个經書第13章第1節到38節。 耶和華教个大日子就係巴斯加日，天光日都到了。但係今日耶穌都知了，厥時間都到了，佢會離開這世界，佮倒轉去阿爸上帝邊。像耶穌每日恁惜厥學生，今下到最後个日子，耶穌也惜厥學生到賰尾。耶穌佮厥學生共下食夜之時，魔鬼頭都有先放落壞心思仔，在Yudas个心肚，愛害死耶穌。Yudas就係西門个倈子打Iskariot个地方來个。耶穌知攏總權力阿爸上帝交下分耶穌个，過仔耶穌也知，就係阿爸上帝派佢來个，佮會倒轉去阿爸上帝邊。過後耶穌都企起來，佮脫忒佢自家著等个長袍，過仔佢撿一條水鬢來䌈去厥腰項。耶穌都倒水去面盆肚，過仔耶穌都開始洗厥學生个腳，佮用厥腰項䌈等个水鬢來捽淨厥學生个腳。該之時，耶穌愛洗西門Petrus个腳仔，西門Petrus都講： 「主啊，你愛洗吾腳？」 耶穌應佢： 「𠊎做个事情，今下你兜儕毋曉分明，但係有一日你兜儕都曉分明。」 Petrus對耶穌講： 「主啊，你毋好洗吾腳，還落一輪都毋好。」 耶穌應佢： 「係講𠊎無洗若腳，你都毋係吾學生。」 Petrus都還對耶穌講： 「主啊，係恁樣講，毋好單淨洗吾腳，但係也好做一下洗吾手佮吾頭那。」 耶穌應佢： 「麼人洗好身仔，佢毋使還洗厥渾身仔，除了洗厥腳仔止，因為厥全身都洗淨了。你兜儕本等洗淨了，但係打你兜儕有个吂洗淨了。」 耶穌會恁樣講，因為佢知厥哪隻學生會害死佢仔。耶穌洗好佢兜儕个腳仔，佢都還著轉去厥長袍，過仔倒轉坐等。過後耶穌講： 「你兜儕分明無這𠊎做个事情對你兜儕仔？你兜儕喊𠊎先生佮喊𠊎主都著，因為𠊎都本等就係先生佮就係主。係講𠊎做一隻你兜儕个先生佮做你兜儕个主，都還愛洗你兜儕个腳，你兜儕也應該愛相鬥洗腳。這洗腳个事情，就係𠊎做出个樣式，愛分你兜儕跈仔，所以你兜儕也曉做像𠊎恁樣做。𠊎講你知，一隻傭人都無比厥頭家過大，也是一隻頂派來个人也無比派佢來个人過大。係講你兜儕曉分明這事情，曉做出來像𠊎做个，你兜儕都會恁有福氣。過仔，這𠊎講个話，毋係愛講你兜儕攏總。攏總𠊎擇个人𠊎都知。但係，這經書項寫著个都定著會做到去。在經書項有恁樣寫著：佮𠊎共下食个人都反對𠊎仔。今下，趕早吂發生出這事情，𠊎都先講分你兜儕知。所以，係講發生出來仔，你兜會相信，經書項寫著个就係𠊎，上帝派來个。𠊎講你知，麼人接受𠊎派去个人，佢都接受著𠊎。過仔，麼人接受𠊎，佢都接受著上帝派𠊎來个。 耶穌講好恁樣仔，耶穌也試著恁愁。過後耶穌都還講： 𠊎講你知，真實，打你兜恁多人，有一隻會害死𠊎个。 該兜耶穌个學生都相鬥看，因為佢兜儕毋知耶穌講个就係麼人。有一隻耶穌恁惜个學生，佢都坐等近耶穌个正手析。對這隻學生，西門彼得魯都比手，喊佢問耶穌个意思就係麼人。這隻耶穌个學生坐等近耶穌个，都拗轉去，過來問耶穌：「主啊，其實你講个就係麼人？」耶穌應： 「該隻人就係𠊎愛拿分佢餅，係講該餅𠊎沾落碗肚个。」 講好恁樣仔，耶穌都撿餅沾落碗肚，過來拿分猶達斯，西門伊斯卡利奧个倈子。猶達斯撿著該餅仔，魔鬼頭都落猶達斯个心肚。過後耶穌對佢講： 「你想愛做个，都好放遽做咧。」 但係打佢兜恁多共下坐等來食仔，無一隻人知耶穌對猶達斯講个意思係麼个。因為猶達斯都辦鐳个人，有个都想著耶穌喊猶達斯賣東西過巴斯加日愛用著个，有个也想著耶穌喊佢拿東西分窮子人。過後，猶達斯撿好該餅仔，佢都走打該位，該之時也暗咧。猶達斯走忒過後，耶穌都講： 「今下這時間都到咧，人家會看著𠊎，上帝派來个人就係恁樣。過咧，因為著發生出對𠊎个事情，人家也會恁敬重上帝。係講上帝會分人家敬重因為著𠊎，上帝也會搣𠊎分人家敬重因為著上帝。上帝都會放遽做出來這事情。」 耶穌都反講： 「你兜吾細人，今下𠊎講你知，𠊎曉㧯你兜儕共下个時間毋會久咧。你兜儕會尋𠊎，但係像𠊎講耶和華人知个，今下𠊎也講你兜儕知，𠊎會去个地方，你兜儕毋曉去咧。今下𠊎愛喊你兜儕做一件新个條例，這新个條例就係你兜儕愛相鬥惜，像𠊎惜你兜儕，你兜儕也愛相鬥惜。就係恁樣，攏總人都會知，你兜儕就係吾學生，係講你兜儕曉相鬥惜。」 西門彼得魯對耶穌講： 「主啊，你愛去哪位？」 耶穌應： 「𠊎去个地方，今下你毋曉去，但係有一日子你都會跈𠊎去該位。」 彼得魯都講： 「主啊，做麼个今下𠊎毋曉跈你去？𠊎甘願死因為著你。」 耶穌應： 「你甘願死因為著𠊎？𠊎講你知，今日雞吂啼，你都三下毋識認𠊎。」